สวัสดีครับ เอฟซี ท่านผู้ชม คนชอบเหรียญทุกคนทุกท่าน มาพบมาพ้อกันคือเก่าทางช่อง อบต. ขายเหรียญ แชนแนล คลิปวิดีโอนี้บ่ได้มาซื้อ บ่ได้มาขาย เอาเหรียญมาให้ท่านผู้ชมได้เบิ่งกัน เหรียญที่สิมาให้เบิ่งในคลิปวิดีโอนี้เป็นเหรียญของรัชกาลที่ 10 3 ปี 3 พ.ศ. มีราคาซื้อขายทุกเหรียญ ปี พ.ศ. อิหยังแหน่ ราคาเหรียญละเท่าใด ไปติดตามรับชมพร้อมกัน ก็เริ่มจากปี พ.ศ. 2562 นะครับ ปี พ.ศ. 2562 เหรียญนี้ ท่านผู้ชมอาจสิยังบ่เคยเห็นในลักษณะแบบนี้ ท่านผู้ชมอาจสิเห็นแบบปกติธรรมดา แบบที่ท่านผู้ชมยังบ่เห็นเป็นแบบใดนะครับ ก็ไปเบิ่งเลยนะครับ เหรียญ 1 บาทของรัชกาลที่ 10 ปี พ.ศ. 2562 แบบนี้ ราคาแพงนะครับ เอิ้นว่าพระเศียรตรง พระเศียรตรงรัชกาลที่ 10 พบพ้อในปี พ.ศ. 2562 ซึ่งปี พ.ศ. นี้คันเป็นพระเศียรตรง ราคาแพง แพงหลักพันเลยทีเดียวนะครับ หลายๆ ช่องก็ประกาศรับซื้อ ทางช่องของเฮาบ่ได้รับซื้อนะครับ เหรียญนี้ก็เอามาให้ท่านผู้ชมเบิ่ง ราคาเหรียญก็บ่ได้ตายโตนะครับ บอกได้เลยว่า ตั้งแต่ 1,000 ขึ้นไปสำหรับพระเศียรตรงปี 62 ก็มาเบิ่งเหรียญที่สองนะครับ ปี พ.ศ. 2563 เหรียญนี้เป็นแบบใดนะครับ เหรียญนี้ก็เป็นเหรียญพระเศียรตรงคือกัน ปี พ.ศ. 2563 ราคากะตั้งแต่ 500 จนถึง 1,000 ตามสภาพ อันนี้กะเอาข้อมูลเหรียญเกี่ยวกับการซื้อขายในตลาดนักสะสมในวงการเหรียญ มาเว้ามาคุยให้ท่านผู้ชมคนชอบเหรียญได้รับชมรับฟังกันนะครับ เหรียญพระเศียรตรงปี พ.ศ. 2562 63 ท่านผู้ชมกะอาจสิเคยเห็นแต่ปี พ.ศ. 2563 ต่อมานะครับ เหรียญที่สาม เหรียญนี้เป็นปี พ.ศ. 2565 เหรียญนี้กะท่านผู้ชมกะบ่เคยเห็นคือกัน ปี พ.ศ. 2565 เป็นลักษณะนี้ ถ ท่านผู้ชมบ่เคยเห็นแน่นอน ก็ไปเบิ่งนะครับ ปี พ.ศ. 2565 พระเศียรขวาง ราคาที่เขาเล่นกัน ตามความหายากนี่นะครับ ราคากะตั้งแต่ 300 ไปจนถึง 500 สำหรับพระเศียรขวาง พระเศียรขวางนะครับ นำมาให้ท่านผู้ชมได้เบิ่งนะครับ ปี พ.ศ. 2562 เหรียญนี้พระเศียรตรง เหรียญนี้ปี พ.ศ. 2563 พระเศียรตรง เหรียญที่ท่านเห็นอยู่ในขณะนี้ก็คือปี พ.ศ. 2565 พระเศียรขวาง กะหวังว่าท่านผู้ชมอาจสิได้ข้อมูลเกี่ยวกับเหรียญของรัชกาลที่ 10 พระเศียรขวาง พระเศียรตรง ในวงการเหรียญมีการซื้อขายกัน ทางช่องของเฮากะเอามาให้ท่านผู้ชม เอามาให้เอฟซีคนชอบเหรียญได้ติดตามรับชม ได้ฮู้ข้อมูลเกี่ยวกับเหรียญรัชกาลที่ 10 สำหรับคลิปวิดีโอนี้กะขอลาท่านผู้ชมไปเพียงเท่านี้ พ้อกันใหม่ในคลิปวิดีโอต่อไป ทางช่อง อบต.ขายเหรียญ Channel สวัสดีครับ